వెల్కమ్ బ్యాక్ టు మై వీడియో వన్స్ అగైన్ ఫస్ట్ గేమర్స్ తెలుగు ఎఫ్ఎఫ్. ఫ్రెండ్స్, ఈరోజు వీడియోలో నేను కొన్ని టిప్స్ అయితే చెప్పబోతున్నాను హెడ్ ఎలా పెట్టాలని. ఫ్రెండ్స్, నేను మీకు అంటే హ్యాండ్ పవర్ ఎక్కువ ఉండేది ఎవరికంటే క్లా ఫ్రెండ్స్, క్లా మాత్రం మీరు మెయిన్ యూజ్ చేయాలి. అండ్ క్లా ఒక్క హెడ్ ఇస్తే చాలు, ఫసక్ అయిపోతాడు. సో నేను G18 తీసుకున్నాను కాబట్టి నాకు రాలేదు. G18 తీసుకున్నాను కాబట్టి 3 బుల్లెట్స్ వెళ్తాయి కాబట్టి ఒక డబ్బలో. వీళ్ళెవరు మాయలు మామూలు కూడా వస్తున్నారు. మాయలు ఇంటిస్తున్నారు ఇక్కడ. మనోడైతే ఇక్కడైతే ఫస్ట్ చేస్తాడు. మనోడైతే కుడిసాడు ఆఖరికి. మా రిస్టార్ ఇక్కడ బొర్ర కనబడేస్తా నాకు అక్కడికి చూసారు కదా. నేనైతే డ్రాగ్ లేపాను అక్కడికి. నేను ఇప్పుడు వచ్చేసి టాప్సన్ అయితే తెస్తున్నాను. ఫ్రెండ్స్, తర్వాత మీరు ఇలా స్ట్రైట్కి వెళ్ళిపోతున్నారు. చాలా మంది ఏం చేసేది ఏంటంటే స్ట్రైట్కి వెళ్ళిపోతున్నారు. స్ట్రైట్గా అయితే వెళ్ళకూడదు, ఈ సైడ్ అయితే వెళ్ళాలి. ఏంట్రా అమ్మకు చేద్దాం నాకు. అండ్ ఈ కంటైనర్స్ మధ్యలో ఉంచాలండి. అండ్ ఇటువైపు ఎనిమీస్ వస్తే ఫస్ట్ చేద్దాం. ఒక్క 10 నిమిషాలు అక్కడేమో చూసి. చాలామంది ఎనిమీస్ ఆ పైకి ఎత్తినప్పుడు ఫ్రెండ్స్ ఎదవలో. మనమైతే అక్కడైతే చూస్తాడు. అండ్ అక్కడికైతే మనం బ్లడ్ తగ్గిస్తాం కదా, మన టీమ్మేట్స్ ఇస్తారని. మననైతే అక్కడైతే ఫస్ట్ ఇస్తాడు. ఇది అదవా వీడు ఫసక్కు. డీల్ అయితే కొంచెం అయితే ప్రో ప్లేయర్స్ లాగా ఉన్నారు. పర్లేదు, బాగా ఆడుతున్నారు. మన బ్లడ్ తీసుకోరా కదా, బాగా చూస్తున్నాం ఏంట్రా. మన టీమేట్ అయితే అరుణ్ అయితే కూడా వస్తున్నాడు. అరుణ్ ఫాస్ట్గా కొట్టరండి, మేము కొడితే మినిమం ఉంటుంది. సరే అరుణ్, అది ఎయ్యి అమౌంట్లు చూసారు కదా. మష్రూమ్ అయితే తీసుకోండి ఫ్రెండ్స్. మష్రూమ్ మీకు ఈజీ బ్లడ్ తగ్గుతుంది. అని చూడండి, నేను ఇంకోండి నేను ఏం పట్టుకొని ఇలా పైకున్నాను, డ్రాగ్ చేశాను అలా అన్నది. మనోడైతే ఇది లేదు ఇక్కడ. థ్యాంక్ యూ రా నా బిడ్డ. మనమైతే పైకి పోవచ్చా, పోకూడదు. అరే పోరం దాన్నైతే పట్టించుకొని కూర్చున్నాం. ఏదో నేను ప్రొటెక్ట్ చేసేస్తారు మనల్ని. అండ్ ఒక అయితే వస్తున్నాడు. మనమైతే ఒక ఎనిమిది అయితే ప్రొటెక్ట్ చేస్తాం. కానీ నేను ప్లేయర్ లాగా ఉన్నాడు, పేరు పుష్పం కాదు ఇది. అండ్ ఫ్రెండ్స్, నేను మెయిన్గా యూజ్ చేసేది ఏంటంటే షార్ట్ గన్నే. కానీ న్యూ అప్డేట్లో దాని పవర్ అయితే ఎక్కువ చాలా తగ్గించాడు. పెద్ద యూజ్ అవ్వడం లేదు. టాప్సన్ అయితే ఎక్కువ చేస్తున్నారు ఈ న్యూ అప్డేట్లో. రాదా నువ్వు ఎట్టో నాకు ఒక్క దెబ్బ కొట్టానంటే నాకు అవుతావు. అండ్ ఎనిమిస్ అయితే ఇస్తున్నారు. ఇటే రాకపోతే ఈ షెడ్ లోపల ఎనిమిది ఇటు సైడే వస్తున్నారు అని అర్థం ఫ్రెండ్స్. అండ్ పక్క కూడా వేసి ఉంటారు అక్కడ. వాయమ్మ నేను డిలీట్
అమ్మ బాబోయ్ రే రీ అరుణ్ గడలు తెచ్చాడురా రే కన్నా రే. సో వాళ్ళైతే ఇక్కడైతే మనం రౌండ్లో పర్లేదు వాళ్ళకి ఒక ఛాన్స్ ఇచ్చేస్తాం. మనం అనేది చేసాం చూద్దాం. 3 అయితే చేస్తాం. మనమైతే చెక్కళ్ళు అయితే చేద్దాం. పీకే చెప్తే ఉంటుందా. మరిన్ని వీడియోస్తో బాగుంటాను. అంతవరకు సెలవు బాబాయ్.